నెక్స్ట్ టాపిక్ నేచర్ ఆఫ్ ఎలక్ట్రిసిటీ. నేచర్ ఆఫ్ ఎలక్ట్రిసిటీ అంటే మనకి ఎలక్ట్రిసిటీ అనేది ఎలా ప్రొడ్యూస్ అవుతుంది అనేది మనం ఇప్పుడు చెప్పుకుంటున్నాం. ఇప్పుడు ఎలక్ట్రిసిటీ అంటే మనకి బేసిక్గా మనం ఏ మెటీరియల్స్ యూజ్ చేస్తున్నాం, కాపర్, అల్యూమినియం, ఇంకా సిల్వర్. ఇవి బేసిక్గా మనకి 3 టైప్స్ ఆఫ్ కండక్టర్స్ని అయితే యూజ్ చేస్తున్నాం. అంటే అందులోంచి మాత్రమే పవర్ అనేది ఫ్లో అవుతుంది. ఆ మెటీరియల్స్నే మనం ఏమని అంటాం అంటే మ్యాటర్ అంటాం. మ్యాటర్. ఈ మ్యాటర్ అంటే ఏంటి? మ్యాటర్ ఈజ్ నథింగ్ బట్ స్పేస్ విత్ వెయిట్. మ్యాటర్ అంటే ఇప్పుడు ఒక సబ్స్టెన్స్ చెప్పాను కదా, కండక్టర్ అంటే ఏంటి అంటే మనకి 3 మెటీరియల్స్ యూజ్ చేస్తున్నాం. అంటే ఎలక్ట్రిసిటీ అనేది ఫ్లో అయ్యే మెటీరియల్ ఎలా ఫ్లో అవుతుంది? మనకి ఇప్పుడు వైర్స్ ఉన్నాయి, వైర్స్లో మనకి కాపర్ వైర్స్ ఉంటాయి, ఇంకా సిల్వర్, అల్యూమినియం, ఇలా 3 టైప్స్ ఆఫ్ మెటీరియల్స్ని మనం యూజ్ చేస్తున్నాం పవర్ని ఫ్లో చేయడం కోసం. ఆ 3 టైప్స్ ఆఫ్ మెటీరియల్స్ అంటే ఏంటి? కాపర్ ఉంది, కాపర్నే మనం మ్యాటర్ అని అంటాం. ఇప్పుడు కాపర్లో మ్యాటర్ అంటే ఏంటంటే నథింగ్ బట్ కాపర్. ఆ మ్యాటర్లో ఏముంటుంది? కాపర్లో మనకి ఎంతో కొంత స్పేస్, మెటీరియల్ లోపల మనకి స్పేస్ అయితే ఉంటుంది కదా, ఆ స్పేస్. ఇంకా కాపర్ అనేది అయినా మనకి తేలిగ్గా ఉండదు కదా, ఖచ్చితంగా బరువుగానే ఉంటుంది. ఇంకా వెయిట్, స్పేస్ విత్ వెయిట్ ఉండేదాన్ని మనం మ్యాటర్ అని అంటున్నాం. ఓకే, ఇప్పుడు ఈ స్పేస్ విత్ వెయిట్, ఈ వెయిట్ ఉంది, స్పేస్ ఉంది. ఇప్పుడు ఏదైనా ఒక మెటీరియల్లో మనకి స్పేస్ ఉందంటే అందులో స్మాల్ గ్యాప్లో మనకి మాలిక్యూల్స్ అనేవి ఉంటాయి కదా, మాలిక్యూల్స్. ఈ మాలిక్యూల్సే మనకి ఏంటి అంటే యాటమ్. యాటమ్ అనేది ఈ మాలిక్యూల్స్ని మనం ఏమని అంటున్నాం? యాటమ్ అని అంటున్నాం. యాటమ్ ఈజ్ నథింగ్ బట్, మనకి యాటంలో ఏముంటుంది చూద్దాం. యాటంలో మనకి న్యూక్లియస్ ఉంటుంది. దాని సెంటర్ పార్ట్లో మనకి న్యూక్లియస్ అనేది ఉంటుంది. ఎందులో ఇదంతా, ఈ పార్ట్ అంతా మనం ఎందులో చెప్పుకుంటున్నాం అంటే కాపర్ యొక్క మెటీరియల్ లోపల చెప్పుకుంటున్నాం మనం. ఇప్పుడు న్యూక్లియస్లో మనకి ఏముంటాయంటే ప్రోటాన్స్, న్యూట్రాన్స్, ఎలక్ట్రాన్స్. ఇప్పుడు ఇందులో ప్రోటాన్స్ అనేది మనకి పాజిటివ్ ఛార్జ్, ఇంకా న్యూట్రాన్కి ఎటువంటి ఛార్జ్ ఉండదు, 0. ఎలక్ట్రాన్కి వచ్చేసి నెగిటివ్ ఛార్జ్. ఏంటి ఎలక్ట్రాన్, ప్రోటాన్ అని మీకు డౌట్ రావచ్చు కదా. న్యూక్లియస్ లోపల ఉండే మాలిక్యూల్స్లో ఇవి ఒక పార్టికల్స్, ఓకేనా. ఇందులో మనకి ఏంటి? న్యూక్లియస్ సెంటర్ పార్ట్ ఇది. ఇందులో మనకి ఈ సెంటర్లో ఉండేది న్యూట్రాన్స్ ఈ వైట్గా ఉన్నాయి కదా, ఇవన్నీ న్యూట్రాన్స్. దీనికి ఎటువంటి సింబల్ ఉండదు, 0. ఇంకా ప్రోటాన్ ఈజ్ నథింగ్ బట్ ఒక పాజిటివ్ సింబల్తో ఉంటుంది. ఇంకా ఎలక్ట్రాన్స్ ఇవి ఉన్నాయి కదా, ఇవి ఏవైతే ఉన్నాయో ఇవి ఆర్బిట్స్ అంటారు. ఈ ఆర్బిట్స్లో మనకి ఎలక్ట్రాన్స్ అనేవి మూవ్ అవుతూ ఉంటాయి. ఈ సెంటర్ న్యూక్లియస్ నుంచి ఇవి ఇలా మూవింగ్గా అవుతున్నాయి. ఈ మెటీరియల్ అని చెప్పాను కదా, ఈ మ్యాటర్ అంటే కాపర్లో మనకి ఒక్క మాలిక్యూల్ ఉండదు కదా, స్పేస్ అనేది ఉంటుంది. ఆ స్పేస్లో నెంబర్ ఆఫ్ మాలిక్యూల్స్ ఉంటాయి, అంటే నెంబర్ ఆఫ్ యాటమ్స్ అనేవి ఉంటాయి. ఈ విధంగా ఇప్పుడు మనకి ఈ నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ ఈక్వల్స్ టు ప్రోటాన్స్. ఎప్పుడు కూడా న్యూక్లియస్లో నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ ఈక్వల్స్ టు ప్రోటాన్స్ అనేవి అయితే నార్మల్గా ఉంటాయి. ఓకే, ఇప్పుడు మనకి ఏం చెప్పాను? ఎలక్ట్రాన్స్ ఈక్వల్స్ టు ప్రోటాన్స్. బేసిక్గా మనకి ఇలా ఉంటుంది. ఒకవేళ ప్రోటాన్స్ అనేవి ఎలక్ట్రాన్స్ కన్నా ఎక్కువ ఉంటే మనం దీన్ని పాజిటివ్ అయాన్ అని అంటాం. అంటే ఏంటి? ఎలక్ట్రాన్స్ కన్నా ప్రోటాన్స్ ఎక్కువ ఉండేటప్పుడు. అదే మనకి ఎలక్ట్రాన్స్ అనేవి ఎక్కువ ఉండి ప్రోటాన్స్ అనేవి తక్కువ ఉంటే మనం దీన్ని నెగిటివ్ అయాన్ అని అంటాం. ఓకేనా. ఇప్పుడు మనకి ఈ తగ్గిపోవడం పెరిగిపోవడం ఏంటంటే డౌట్ రావచ్చు కదా, మనం ఈక్వల్స్ టు అని చెప్పారు, మళ్ళీ మనకి ఎందుకు ఈ ప్రోటాన్స్ అనేవి తగ్గుతున్నాయి, ఎందుకు ఈ నెగిటివ్ అయాన్ ఇంకా పాజిటివ్ అయాన్ అయితే డౌట్ వచ్చింది కదా. అది ఎలా అంటే, ఈ ఎలక్ట్రాన్స్ అవుటర్ ఆర్బిట్, అంటే మనకి నార్మల్గా ఎలక్ట్రాన్స్ అనేవి 8 ఉంటాయి, ప్రోటాన్స్ ఈక్వల్స్ టు అని చెప్పుకున్నాం కదా. ఈ అవుటర్ ఆర్బిట్స్లో ఉండే ఎలక్ట్రాన్స్ ఆర్బిట్స్ని దాటుతూ వెళ్తే వాటినే మనం ఫ్రీ ఎలక్ట్రాన్స్ అని కూడా అంటాం. ఫ్రీ ఎలక్ట్రాన్స్. ఈ ఫ్రీ ఎలక్ట్రాన్స్ ఏవైతే ఉన్నాయో ఒక యాటమ్ నుంచి ఇంకొక యాటమ్కి షిఫ్ట్ అవుతూ ఉంటాయి. అంటే ఈ యాటమ్ నుంచి ఇంకొక యాటమ్కి షిఫ్ట్ అవుతూ ఉంటాయి. అంటే ఒకదాని నుంచి ఒకదానికి మొత్తానికి ఆ యాటమ్ నుంచి ఈ యాటమ్కి, ఈ యాటమ్ నుంచి ఆ యాటమ్కి, అలా ఒక్క యాటమే ఉండదు కదా, నెంబర్ ఆఫ్ మాలిక్యూల్స్ అంటే నెంబర్ ఆఫ్ యాటమ్స్ ఉంటాయి. ఈ యాటమ్ నుంచి ఇంకొక యాటమ్కి, ఆ యాటమ్ నుంచి ఈ యాటమ్కి, అలా డిఫరెంట్గా మూవ్ అవుతూ ఉంటాయి. వాటిని మనం ఏమంటాం అంటే ఫ్రీ ఎలక్ట్రాన్స్ అని అంటాం. ఇప్పుడు ఇలా మూవ్ అయ్యేదే మనకి మెయిన్గా ఇంపార్టెంట్. ఈ ఫ్రీ ఎలక్ట్రాన్స్నే మనకి, ఏదైతే ఈ ఫ్రీ ఎలక్ట్రాన్స్ ఉన్నాయో అవే మనకి ఎలక్ట్రిసిటీని ప్రొడ్యూస్ చేస్తాయి. ఓకే, ఈ ఎలక్ట్రిసిటీని ఎలా ప్రొడ్యూస్ చేస్తాయని మనం నెక్స్ట్ టాపిక్లో చూద్దాం.